그렇게 건마민 팽이는 그 숲에 또 찾아가게 된다. 그러니까 공이용 3을 공이용을 50개 만들어. 두 번째는 그러니까 동물 가죽을 50개 얻어라. 그리고 이거는 셰프 스프를 50개 만들어라. 그리고 이거 kill enemy. 그러니까 그 신도들의 50명을 깨꼬닥시켜라. 이건 매일매일 바뀌는 것 같아. 어떻게 또 이 산에 올 수가 있지? 마침 여기 나무가 엄청 많군. 팽이! 마침 여기 나무. 우리 녹화 안 할 때 했던 방식으로 나무를 다 심어버리자. 녹화는 안 했지만 그게 한 게 있거든요. 그리고 나는 댓글을 보니까 그걸 해야 돼. 첫 번째로 맵을 만들어요. 맵이 가장 못해. 그러니까 맵을 만들고, 두 번째는 나무를 일단 이 나무를 이거 나무 겹쳐져 있어서 막히지. 아주 sak한데. 난 묘목을 다 심었나? 알지 그거? 나는 당근을 계속 빼먹어. 더 먹을 수 있어. 그리고 맞아. 여기 이렇게 보면 손전등 어딨지? 손전등 파는 곳이 있는데. 난 계속 나무를 일단 캐고 있어. 2일차에는 상자 파밍으로 가자. 아니 나 어차피 1일차에 공유 안 한다고 했어. 맞아. 빨리 불 그거 다 됐어. 불 너가 불해. 나는 그걸. 안돼 나 불. 일단 묘목을 심어. 겹쳐서 심어. 팁을 알았어. 묘목은 겹쳐서 심습니다. 그래서 일단은 56%를 일단 만들어 놓고, 그리고 이제 아이는 지금 구하면 안 돼. 상자 파밍 하려고 했는데 안 되죠? 어디 상자 어딨어? 아 저거다! 과일 거기다 저거. 여기 상자 딱 뜨죠? 나이스. 좋은 도끼 나왔어. 와 좋은 도끼가 떠버렸다고? 근데 여기 침대 다 가져가면 되는데. 이거 선봉이. 여기도 있고. 이렇게 또 집이 있네. 선봉이 의자 이거를 갈아야 된대. 이때가 나올 수도 있고. 여기서 절대 사냥하지 말라고 사라지면 나를 깨는 겁니다. 두려워해서 지가 거기서 작물을 통해 나를 응징하고 있습니다. 종은 작동하지 않습니다. 나는 밤을 살아남을 수 없을 것 같아요. 뭔 소리지? 어쨌든 늑대 가죽 있다고? 이거 챙겨 빨리. 여기 석탄 있어. 나 이거 5개야. 상자 파밍 꼬꼬! 빨리 석탄 있다고. 너 같은 거나 나 없어. 창이 나버렸다. 어차피 여기 석탄 있었어. 망했는데 나 나무도 못 챙겨. 차를 갖고 가자. 후레쉬 오늘 챙기자. 일단 먼저. 그럴 수 있어. 아니 2개를 치고 나야지. 빨리 가. 자 넣어버려. 그리고 뭐였지? 맞다. 이거 다 넣고 나 다 넣어. 창이 있지. 이거 나무 몇 겹이야 이거? 해볼게. 이 몇 겹이냐 이게? 그럴 거면 창을 맞자. 권총을 맞아. 이 묘목은 너가 그대로 심어봐 빨리. 근데 왜 이렇게 많아? 무한대로인데? 한 겹이 더 있을 것 같아. 끝났어. 심었지? 와 진짜 좋은 자로 얻기가 이렇게 힘드네. 토끼발잡. 늑대 넌 내 거다. 아니 내 라이프를 저 깊숙한 곳에서 사슴이 쩝쩝하는 소리를 들었는데 일단은 공용 벤치를 얻자. 그러니까 나사 10개만 가져와. 나 나무 16개 쓸게.
나무 15개는 어차피 내일 50초 뒤에 여기 자라거든. 잘 날아 도사나라. 오 됐어. 묘목 심어. 어떻게든 나사를 찾고 와야겠어. 나 이거 생각해보니까 이렇게 있으면 있을 줄 알았죠? 빨리 찾죠? 여기 나사 몇 개 있을 거야. 그리고 나사 소색을 해야겠어. 요 통나무 안에는 나사가 있었어. 이거 어디다가 비닐용이잖아. 나무덕이 엄청 많네. 내가 나무를 거의 많이 들고 되니까. 근데 저기 신도가 보이는데. 저 신도에 그게 아니 있군. 나무 필요 없어. 그래? 한 번에 돌진한다. 소금만 필요해. 철 7개. 석궁미나 많아! 잡아라. 오지마 죽어라 죽어! 일단 한 마리는 잡고 왔어. 근데 계속 쫓아오네. 어차피 자기가 지는 걸 줄 알면서. 팽이 도와줘! 나 따라와봐. 저기 상자 있어 상자. 여기거든 여기. 살아있는 것 같아 저거. 나 보여? 나 보여? 나 보여? 나 따라와. 이대로 쭉 와. 빨리 와. 내가 소금을 잡았다고. 내가 피했다. 이거 다 챙겨 선풍기랑. 나 지금 다 주머니가 꽉 찼어. 내가 먼저 된다. 제발. 너 경찰이네. 가죽발이나. 좋아, 가죽발이. 나도 좋은 거. 이제 이거 다 갈게. 안돼. 못 왔어. 못 왔는데. 못 왔어. 창? 권총? 좋은 도끼? 좋은 자루? 뭐? 기름통 좋지. 이거 다 가버렸다. 석탄이랑 고기는 왜 가? 드디어 이제 내일은 그거 바이오 연료 프로세서를 할 거임. 바이오 연료 프로세서를 뚝! 딱 됐어. 만들었다. 괜찮아 일단은. 오늘 어차피 공격이니까 연습하는 거 같으니까. 석탄이 왜 여기 있지? 내가 놨나? 팽이 밥 먹어 오자마자 내가 다 먹고 있긴 하지만. 공격이야 공격. 근데 이겨 무조건. 몰라. 어디야? 일단은 한 명씩 가자고. 됐어. 한 명 잡고 잡았어. 끝났어. 됐어. 일단 시체들도 다 넣을 수 있다 이제. 됐어. 다 넣어. 이 깍깍에 붐붐. 나갈 수 있. 식량이야? 똥이야 똥. 똥이야. 그 어차피 안 해니까 그러자. 식량을 일단 좀 구해놔야 돼. 토끼 잡자. 오케이. 하나, 둘, 셋, 잠깐만 나 일단 식량 좀 구해놓고 있을게. 하나, 둘, 셋, 잡았어. 일단은 바이오. 됐어. 빨리 가자. 좋은 도끼로 나무를 캔 다음에 너 그거 빨리. 식량 많이 캔 다음에. 그러니까 빨리 집중해. 어차피 우리 바이오 있어. 바이오는 무적입니다. 바이오는 무적이야. 바이오는 비가 와도 그냥 됐어. 그럼 베리 내가 다 따갈게. 묘목은 안 돼? 이모가 안 돼. 그럼 태워버려. 괜찮아. 우리한텐 그게 있음. 바이오의 무적이라는 걸 알려줄게.
너 고기를 바위오에 다 태워버릴 테니까. 괜찮아, 다른 거 있어. 많아. 그리고 이 베리까지 다 수집한 다음에 싹 다 바이오로 바꿔버릴 거예요. 나는 지금 무적이거든, 거의. 가자! 병원에서 본대 좀 먹어봐. 자, 엄청난 걸 보여주겠습니다요. 오, 여기 베리 자랐어. 그럼 나한테는 아주 나이스죠? 그냥 나 바이오로 바꿀 수 있고, 이거는 그냥 채우겠습니다. 이거랑 이거를 바로 바이오로 바꿔버리고 그냥 똥밭 떼버리고 똥밭 엄청나게 내버리고 저기 고기 너무 많은데 바이오 이거 똥밭 엄청 많아버리고 됐어. 이거를 다 태우면 그냥 와. 눈 빨간 거. 배고파? 배불러? 배부르다고 아주 나쁜 짓을 하고 있는 폐가분. 다 바이오로 갈아버리고. 야, 우리 이거 몇 개는 좀 갈아봐. 번개 그거 왜 안 캐져? 이거를 한 번에 태울 거예요. 용목은 심어 빨리. 용은 미리미리 심었나? 심었어? 왜 이렇게 많아? 왜 이렇게 많아? 혹시 저번에 찍고 있었다가 아 맞다 묵묵을 태워버렸어. 이번 연결이 끊겼거든요. 가다가 맛집 행위 밤이 나가고 있다고. 다 태워. 뭐야 팔팔. 그러니까 나는 이제 가자. 아니 근데 5일차인데 아이를 구할 생각을 안 하고 있어도 되지. 50일차 정도에 구하면 되지 뭐. 어쨌든 가자 이제. 베리 그런 거 막다. 나 여기 있는 베리를 다 가져올게. 식량도 미리미리 구해놔야 돼. 너 계속 식량을 바이오로 만들더라. 너가 하는 뭔 소리야? What? 어쩔 수 없이 식량을 당근도 만들어버릴 수 있지. 당근이 있으면 됐지? 뭐? 심었어? 뭐? 심어 다. 뭐? 요목을 심었는데? 아니다. 안 할 수도 있으니까 일단 이런 거 가져가봐. 됐어 이제 끝났어. 뭘? 게임 오버. 아 왜? 여기 라즈베리가 있었네. 얘 계속 베리 잘하는데. 토끼발 Game is over. Why? 어디 바이오 연료 잠깐. 바이오 연료. 바이오 연료. 됐어 이제. 상대고 오자. 팽이 일단은 근데 걸렸어. 괜찮아. 그냥 저 있다 병. 내 처리할까? 병은 저기 있어. 저 있네. 근데 저기 알파 알파 늑대가 뭔데? 알파 여기도 막 상어 나와? 아니 이 알파는 때 있잖아 빨간 이거 잘. 이 오. 강렬수. 다이아몬드 저거 뭐지? 아 늑대 녀석. 두 명이 쫓아온다. 괜찮아 내가 붙을게. 파이어. 야 됐어. 잠깐만 이거 뭐지? 케이크다. 눈치 아직 못챘어 알파 늑대들이. 붕대 내가 한 개 챙길게. 나 2개 있어. 오키다. 여기 안에 있어. 오케이. 3개. 속탄이다. 챙겨. 3개밖에 없네. 이거 날개 이거. 다 챙겨놔야 돼. 의자도 돼. 금속. 금속? 3개. 뭐야? 3개. 가자 그러면. 향 들어. 야 이거 빨리. 야, 해봐. 식량 챙기자 식량. 왠지 알아? 케이크. 바이오도 해야 되고 다 해야 돼. 바로 신도수 집. 다이아몬드 광석이야 그거. 신도스야 진짜? 신도수. 난 뛰어가자 밤이야. 괜찮아 후레쉬 있어. 너무 멀어. 좋냐? 야 그거 뭐냐?
병원에 숨어 있으면 되는 거 아니야? 근데 5초, 4초, 3초, 2초, 1초 컴플리트. 나 아직도 널 못 구함. 내가 하는 거야. 아, 몇 개를 가져가? 어떡해. 아, 2개 남은. 괜찮아. 신경은 미리미리 구해놓으면 돼. 너 배고파 지금? 아, 살짝. 그럼 일단 내일 모닥불에 다 구울까? 아니면 저기다가 가 넣을까? 그럴까? 이거 엄청 넓어졌는데 왜 여기 있어? 몰라? 지금 난 막해버려 막해. 됐어. 심어 바로 심어. 너가 심어. 잘못한 거 아니면 1렙 걸려도 되는 건데. 간다. 즉시 나무. 오, 야, 얘는 매일매일 달아. 이 베리는 매일매일 달아. 바로 넣고 바로 연료를 획득. 보시면 비 온다. 빨리 하자. 오늘도 일을 시작하군. 바이오로 만들어버리면 되니까 뭐. 나무 캐고 있음. 아니 빨리 캐. 여기 나무 엄청 많다. 여기 나무를 잔뜩 챙긴 다음에 나무를 잔뜩 챙기고 묘목까지 다 털어버릴 거임. 일단 베리를 미리미리 따놔야 됨. 베리 미리미리 따놔야 됨. 그리고 그것도 챙겨. 바위에 넣을 거야. 그거. 될 것 같아. 이번엔 식량 엄청 구해. 딱 이럴 타이밍이야. 딱 이럴 타이밍에 와. 사악했다. 네가 아주 사악한 타이밍이야 이게. 왜 이렇게 사악한지 모르겠어. 나무를 다 바이오로 바꿔버리면 됨. 이렇게. 난 나무는 없지만 미리미리 바로 이렇게 챙겨주면 바로 6렙 돼가지고 6렙 되면 이제 아이까지 붙이는. 오잇! 이제 될 수도 있는데 요목은 바로바로 심은 나. 없어? 거짓말이지? 살아. 이 라즈도 미리미리 따놓고. 아, 오늘이야? 이 베린 너 나무 캐는 나무나 너가 신경 캐. 아, 왜 또 비가 와? 왜 또 비가 와? 아니 왜 또 비가 와? 아니 비가 왜 이렇게 많이 오냐? 1분 전에도 왔는데 늑대를 착착 한번 붙여가야 돼. 늑대 가려면 안 됨. 오 번개가 쳐. 한 번만 더 맞으면 죽어. 번개 왜 쳐? 치니까 치죠? 늑대 가려 강이 왔다 정말. 늑대 가려 내 거야. 또 넣어야 돼 이거. 빨리 바이오. 오. 번개 유기 만들까? 오케이. 지금 바로 즉시 만든다. 그렇지. 됐어. 번개 집어서 바로 만들었어. 호잇. 이제 번개는 안전할 거임. 안전한. 아, 왜 60? 와 진짜 많아. 봐봐, 여기로 번개 치지. 안전하다니까 진짜. 당연하지. 식량 구해놔. 너가 그쳤다. 식량 구해. 내가 나무 캘게. 그러니까 안 키려. 내가 했어. 지금 이럴 때가 아니라 빨리 묘목도 태워야 될 상황이거든. 54초 뒤에 그거 쳐들어와. 알지? 지금 이게 문제가 아니야 지금. 빨리 해서 6렙을 찍어놔야 되거든. 그래야지 안전하게 아이를 구할 수 있겠나? 안 될 것 같지?
17%야? 가잔. 이렇게. 그 식량 있어, 식량? 많아? 많네, 많아. 오, 빨리. 아, 내일 해야 되나? 내일은 진짜 끝나겠지? 비만 안 오면. 야, 토끼발이 왜 여기 있어? 숨은 토끼발은 바이아로 바꿉니다. 번개지팡이에서 어차피 석궁맨이야 못해. 비겁 꼭 철컹 내 이름은 석궁맨. 뭐라는 거야 저거? 방금 멋진 척한 거 같은데. 석궁명 2명. 오, 사슴 놈이다. 나는 한 명씩 간다. 석궁맨 나나나나 한 명밖에 없어. 창민이야 몰라. 어려워 엄청. 난 가죽 바디가 끝났어? 끝났어? 아닌데? 얘 어떻게 가져가? 창을 버렸어. 나왔어. 끝났어. 잠깐만 이거 놓을게. 놓고 코인 쏴. 됐어. 87%야? 87%, 빨리. 이제 13번만 또 비오면 진짜 안 돼. 계속 비와. 지금 이게다. 미리미리 캔다. 우슉슉슉슉슉슉슉. 로봇까지 싹 다 집어넣어. 왜? 오늘 진짜 무슨 빵인지? 됐어. 너 91%야? 먹어 빨리. 91%야. 이렇게만 넣게 봐. 빨리 캐. 나무 캐 빨리. 6렙 되면 또 7렙도 찍어야 되고 지금. 실력 없어. 어떻게 알아? 10렙 빨리 9렙 10렙까지 있어. 10렙까지 있을 거야. 심리과는 어떻게 돼? 몰라. 10렙 가면 또 11렙 찍고 계속 해야 돼. 와. 나는 6렙은 진짜 천천히 가겠지? 맞지? 94%. 아니 빨리 한 번에 캐오라고 이렇게. 빨리. 잠깐만 더. 빨리 캐와 그러면. 빨리 해야지. 그러면 뭐해? 99%. 99%야? 끝났어. 왠지 알아? 왜? 건마민팽의 최고의 순간입니다. 빨리 해. 허지가 전체 맵이 공개됐는데 아무것도 못 하고 있어 우리. 빨리 이거 전체 맵이야? 하는 거야? 달고 있잖아 지금. 뭐야? 완전히 천천히 간대. 안 되는데? 아 무적이야. 나무가 미리 해도 6렙이 끝이었습니다. 6렙 끝이었어. 나무 한번 캐고서 해볼까? 안돼 한번 해보자. 나무 아까워 나무. 그럼 어떻게 돼? 아이고 하러 가자 일단은. 시간 많이 있지? 저쪽으로 와. 따라와. 그리고 이제 뭐 하는 거야? 아니 뭐 끝났다니까. 안 된다고. 이게 무적인 거 보여줄게. 잘 봐. 달아? 아 달아. 진짜 천천히 달아. 무적이 아니야? 달아? 뭐 달아? 와 달아? 와 이거 단다고? 그래 왜 이렇게 빨리 달아? 이거 어떻게? 와 얼마나 달고 있는 거야? 이번 아침은 전투를 준비하지. 가자 이제. 하나 둘셋넷 해서 너까지 키는 한 번 더 있어. 쓰이 왜 좀 뛰어. 빨리 가자. 빨리 가. 열어. 상자 먹을 필요 없다. 두 번째 아이 바로 간다. 얘 가방에 넣고 와. 난 먼저 가 있을게. 두 번째 아이 구하러. 두 번째 아이는 어디야 근데?
몰라? 나도 몰라. 아니 오늘 구할 수 있는 거 맞아? 다이아몬드. 그럼 가자 이제. 다음 아이는 내가 봐볼게. 알지? 알지? 그러면 다음 아이 있는 곳으로 가자. 여긴데 어디냐? 잘했다. 어디야 어디? 어디야? 어디? 군대 거였나? 어디야? 이게 맞나? 맞아? 일단은 파렉트를 잠깐만 안돼 줬어. 팽이 또 저번 화처럼 알파넷한테 죽으면 진짜 군대 4개나 있던데. 아주 이상한 거.